އައްސަލާމު ޢަލައިކުމް. ހެނދުނު ހެނދުނާ ޕްރޮގްރާމް ބަލަން ތިބި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަޅުގަނޑު މިހާރު މަޑުކޮށްލައިގެން މި ހުރީ މީމު މުލީގަ، މުލީގެ ބީޗް އޭރިއާ މީ. އަޅުގަނޑާ އެކީގަ ވަރަށް ހިތްވަރުގަދަ އަދި ޒުވާނެކޭ އަޅުގަނޑު ދަންނަވާނީ، 38 އަހަރުގެ ޒުވާނެއް މީ ހާއިފް އަޙްމަދު. ހާއިފް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ދެއްވި ކަމަށްޓަކާ. ދެން ހާއިފަކީ މިހާރު މި ރާޅާ އެޅުމުގެ ދާއިރާގަ ވަރަށް ހަމަ ފުންނާބު އުސް ޒުވާނެކޭ ދަންނަވާނީ. ދެން ގެސްޓުން ގޮވައިގެން އެމީހުންނަށް ރާޅާ އަޅަން ދަސްކޮށްދިނުމާ، އެމީހުން ކަންތައްތައް ބެލުމާ މި ކަންކަމުގަ މިހާރު އުޅެނީ އެހެންތޯ؟ އާދެ. މީ ވަރަށް ހިތްވަރު ގަދަ. ދެން ވީލްޗެއާއެއްގަ އިން ނަމަވެސް ހަމަ އެހެން މީހުންގެ އެހީއާ އެއްކޮށް ބައެއް ކަންކަން ކުރި ނަމަވެސް ވަރަށް ހިތްވަރުން ހަމަ މި ދާއިރާ ގާތްގަނޑަކަށް މި 30އަކަށް އަހަރު، 30 އަހަރަށް ވުރެސް ގިނަ ދުވަސް ވެއްޖެ ރާޅާއެޅުމަށް ކަންތައް ކުރެ މޫދުގަ އުޅެވޭތާ އެހެން. ގާތްގަނޑަކަށް އުމުރުން 9 އަހަރުން ފެށިގެން. އެމަ ދެން ގާތްގަނޑަކަށް 30 ހުން މައްޗަށް ދިޔައީތާ. ވާކެ މި ކަމުގަ އުޅޭތާ އެހެންތޯ؟ ކިހިނެއް ފެށުނު ކަމެއް މި ރާޅާއެޅުން؟ މީ ދެން އެއްފަހަރަކު މި ރަށަށް އަނެއް އުދައެރި ދުވަސްކޮޅެއްގަ މި ރަށު އަތޮޅުގެ ކައިރި އެތާ ތަންކޮޅެއް ރާޅު ބޮޑުކޮށް އުދައެރި ދުވަސްކޮޅެއްގަ މާލެއިން އައިސް އުޅުނު މީހަކު ބޯޑެއް ހިފައިގެން އެތާގަ ކޮންމެސް ވަރަކަށް އަޅާތަން ފެނުނީމަ، މަޅުގަނޑެއް ހިފައިގެން ގޮސް އެތާގަ އުޅެ އުޅެފަ ދެން ހަމަ ހިތްޖެހިގެން ކުރަން ފެށި ކަމެއް. އޭގެ ފަހުން ފުއްޓަރަށް ގޮސް ފުއްޓަރުގަ މި އަޅަން. ދެން މި ރަށަކީ ދެން ހަމަ މަޝްހޫރު ރަށެއްތާ ރާޅާ އެޅުމުގަ އެހެންތޯ؟ އާދެ. އޭރުގެ ހަމަ މިހެންތޯ އޮންނަނީ މިކަންކަން؟ އޭރު ވަރަށް އެނެއްގޮތަށް މި ރާޅަށް ދިޔުމަކީ ވަރަށް އެހެން ކަހަލަ ކަމެއް. މި ރާޅަށް ގޮއްސިޔާ ވަރަށް ނުބައި މީހަކަށްވެސް ބަދަލުވޭ. އެ މީހުން ދެކޭ ގޮތް ތަފާތު ވަނީ. އެކަމް މިހާރު އިރާދަކުރެއްވިއްޔާ މީތި ބަދަލުވެފަ މި އިންނަނީ. މި ސީދާ ކުޅިވަރެއް ގޮތަށް އާމްދަނީ ހޯދަން ބަޔަކު މަސައްކަތެއް ކުރާ ކަމެއް ގޮތަށް. މި އޭރުގަ މުލީގަ ކިހިނެއްތޯ މި އައްޕަމެންގެ ބޭބެމެން ބައްޕަމެން އުމުރު ނޫނީ ކާފަމެން އެމީހުން ރާޅާ އަޅާތަން ދެކުނިންތޯ ނޫނީ ކިހިނެއް އެ ޝައުގުވެރި އެމީހުން ހުރު؟ ބޭބެ ރާޅާ އަޅާތަން ފެނުނު. ދެން ބައްޕަމެން ގޮތެއް ނޭނގެ. އެ ދުވަސްވަރުގެ އެނެކެއްޗެއް ނޭނގެ ގޮތަކަށް. އަޑު އަހަންތޯ އެއްވެސް ވަރަކަށް އެ ވަރަށް ކުރީގެ ބައެއް މީހުން ކިޔާ ތިމަންނަމެން ކުޑައިރު ތިމަންނަމެން ދިޔައިމޭ މަޅުގަނޑު ހިފައިގެން ރާޅާ ޖައްސަން ވެގެން ހަމަ ފުއްޓަރަން. އެކަމަކު މި ނުވެ ދެކެން ދޯ ކިޔާތީ އަޑު އިވެނީ. ދެން މީ ކިހިނެއް ދެންމެ ފާހަގަކޮށްފި އާމްދަނީ ހޯދުމަށް ރަނގަޅު މަސައްކަތެކޭ؟ ކިހިނެއް ފާހަގަކުރަނީ އާމްދަނީގެ ގޮތުގަ ކުރަން ކިހާ ރަނގަޅު ކަމެއް؟ މީ އަސްލު ކުރަން ކެރެއްޖިއްޔާ ވަރަށް ރަނގަޅު ކަމެއް އާމްދަނީ ހޯދަން. މި ގާތްގަނޑަކަށް ބުނާ ކަމަށް ވަންޏާ 8000 ނޫނީ 9000 ވަރު މުސާރައެއް ދޭ، ދުވާލަކު 3 އިރު ރާޅާ އަޅާލާފަ. ދެން ހަމަ ކޮންމެ ރާޅާ ޖައްސާ މީހަކަށް ވެއްޖިއްޔާ މީ ބޮޑު ހިތްހަމަޖެހުމަކާ އެއްކޮށް މުސާރައެއް ލިބޭ ކަމެއް ދޯ. ވަރަށް ސަޅި ކަމެއް ހަމަ. ދެން ކިހިނެއް މި ދުވަހެއް މި ރާވާލާފަ މި ހުންނަނީ؟ މިހާރު މިއަހަރު އެނެއްގޮތަށް ބުނާ ކަމަށް ވަންޏާ މި އުޅެނީ ހާފް ޑޭ ސާފިންގ ދޯ. އެއީ ގެސްޓުން ގޮވައިގެން ހާފް ޑޭ ރާޅަށް އެރެފަ ދެން ރާޅު ވަރަށް ރީތިއްޔާ، ބޮޑެތިއްޔާ، އެނެއްކަ ރައްޓެހިންނާ އެއްކޮށް ހަމަ ފްރީ ސާފަށް ޖައްސާޔަން ތަންކޮޅެއް ހަވީރު ކޮށްލާފަ. އެ ދެން އަމިއްލަ އުފަލަށް ގެސްޓުން ގޮވައިގެން ދާއިރު އަމިއްލަ އުފަލަކަށް ގިނަ ފަހަރަކު ނީނދެ އެމީހުންނަށް ބަލަން ޖެހޭތީ. އެއީ އެމީހުންނަށް ރާޅު ހޯދާ ދީފަ އެމީހުންނަށް އެ ކިޔާ ހުރިހާ އެއްޗެއް ކިޔާ ދީފަ އަމިއްލަ މީހާ ރާޅާ އަޅާނެ ވަގުތެއް ނޯވޭ. އެއީ އެންމެ މީހެއް ދެ މީހެއް ނޫން މި ބަލަހައްޓަނީކީ. ގާތްގަނޑަކަށް މިހާރުވެސް އެބަ އުޅޭ 10 ވަރަކަށް މީހުން. އެހެން ވެއްޖިއްޔާ ހަމަ އެ ހުރިހާ މީހުންނަށް ރާޅު ހޯދާ ދީފަ ދެން ނީނދެ އަމިއްލަ މީހާ ރާޅާ އަޅާނެ. ސާފް ގައިޑެއްގެ ގޮތުގަ އުޅޭ އިރުގަ ކޮން ކަމެއްތޯ ބަލަނީ؟ ދެންމެ ތި ފާހަގަކުރި ރާޅު ހޯދުމޭ މީ ވަރަށް ބަލަންޖެހޭ ކޮންކޮން ކަމެއްތޯ އޮންނަނީ؟ މިހާރު ސާފް ގައިޑެއް ގޮތުގަ މަސައްކަތް ކުރާއިރު މީގެ އިންނަނީ މިހާރު އަންނަ މީހާގެ ކޮލެޓީ ދޯ. މިސާލަކަށް އައިސްދާނެ ހަމަ ވާހަކަ އަލަށް ސްޓާޓް ކުރާ މީހެއް. އެހެން ވެއްޖިއްޔާ އެ މީހާ ބީޗުގަ ލެސަން ނަގާދޭ މީހަކު ނަގާދިނުމަށްފަހު ދެން މޫދު ތެރެއިން މި ހަވާލުވަނީ އަހަރެން. ހަވާލުވީ އެމީހާ ބަލަންޖެހޭނެ މި އަމިއްލައަށް ޖަހާފަ ފުރަތަމަ ނޭޅޭނެ. އެހެން ވެއްޖިއްޔާ ކޮއްޕާލަދޭން ވެސް އެބަ ޖެހޭ. ދެން ބިގިނާއެއް ވެއްޖިއްޔާ އޭނައަށް ޕޮޒިޝަން ކިޔައިދީ، އިންޓަމީޑިއޭޓް މީހެއް ވެއްޖިއްޔާ ހަމަ ޕޮޒިޝަން ކިޔައިދީ، އޭނަ ނަގަންވާ ރާޅު ކިޔައިދީ ކަންތައް ކުރަން މި ޖެހެނީ. ދެން ޕްރޯ ސާފާއެއް ވެއްޖިއްޔާ އެއްވެސް ވަރަކަށް ބަލާކަށް ނުޖެހޭ. ދެން އެކަހަލަ މީހަކާ ދިމާވެއްޖިއްޔާ ދެން ހަމަ އެ ދުވަހަކު ބޭނުން ވަރަކަށް ރާޅާ އަޅާން ވީ އަހަރުމެން ވެސް. އެ މީހާ އަޅާނެތާ އެންމެ ބޭރުން އަޅައިގެން އެމީހާ އަންނާނެ. އެކަމަ މި ބިގިނާއެއް ނޫނީ އިންޓަމީޑިއޭޓެއް ވެއްޖެ އެމީހާ މި ބާއްވަން ޖެހެނީ ތަންކޮޅެއް ބޮޑަށް ރާޅުގެ ހުސްވާ ކޮޅުގަ ބޭއްވީމަ އޭރަށް އެމީހެއް ފަސޭހަވާނެ. މިތާގަ މި ރާޅު ހެވީކަމުން ނީނދޭ އަސްލުގަ ރާޅުގެ ތަންކޮޅެއް ޑީޕަށް ގެންގޮއްސަ އިންޓަމީޑިއޭޓާ ބިގިނާޔަށް އެޅުވޭކަށެއް. އެއީ ފުދޭވަރަކަށް ހޮލޯކޮށް ރާޅު އަންނަނީ މިތާގަ. މި ދެން މިހާރު ރާޅަކީ ދެންމެ ފާހަގަކުރިހެން ރާއްޖެއަށް އާމްދަނީ ހޯދިދާނެ މަސައްކަތެއް، އެހެންތޯ؟ ވަރަށް ބައިވަރު މީހުން އާމްދަނީ ހޯދަން ކުރާ މަސައްކަތެއް މީ. ކިހިނެއްތޯ މި ކިހާ ޓޫރިޒަމްގެ ކިހާ މުހިއްމު މި ކޮމްޕޯނެންޓެއް ގޮތަށްތޯ ފާހަގަކުރަނީ މި ކަންތައް؟ ޓޫރިޒަމް މިހާރު މީ އަނެއްގޮތަށް ރާއްޖޭގަ ރާޅާ ޖައްސާ ސްޕޮޓްތައް މަދުވީމަ، މި ޓޫރިޒަމްގަ މީތި އެވަރަށް ވައި ނުހިފައިގެން މިއުޅެނީ. އެކަމަ މިތާގަ ވާހަކަޔަކީ އަލަށް ތަންތަން ޑިސްކަވާ ކޮށްފަ ހަމަ އެތަންތަނަށް އެރޭ ކަމަށް ވަންޏާ މިހާރު ބުނާކަމަށް ވަންޏާ މިހާރު މިތާވެސް އެބައުޅޭ ދެތިން ހަތަރު ސަފާރީއެއް. އަނެއް ސަފާރީއެއްގެ ގައިޑަކަށް ވެއްޖެ އަދި މާ ބޮޑު އެއްޗެއް ޖެހޭނެ ކަންނޭ. އެއީ އެމީހުންނަށް ބަލާއިރު އަސްލު ވަރަށް ރަނގަޅު ކަމެއް. ދެން މި ރަށްރަށް ވަރަށް މަދު ރަށެއްގަ މި ހުންނަނީ އަނެއްގޮތަށް ރަށުން ސީދާ ރާޅާ ޖައްސާ ތަނެއް. އެގޮތަށް ބަލާއިރު އަހަރުމެންނަށް މި އިންނަނީ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ލިބިފަ. މިތާގަ އެބަ އިނދޭ ދެ ޕޮއިންޓެއް ހަމައެކަނި މި ރަށުގަ ވެސް. އެއީ މިތާ ފުއްޓަރު ފަރާތާ އަދި އެތެރެ ފުއްޓަރަށް. ދެން މި ހިތަށް އެރި މިހެން ބައްދަލުވީމަ ހާއްޕެ ދެން މިހާރު މި ވީލްޗެއާއެއްގަ އެހެންތޯ؟ ކިހިނެއްތޯ މެނޭޖް ކުރަނީ؟ ދެން ދިރިއުޅުން ކަންކަން ކިހިނެއްތޯ؟ ދެން ކުޑަކޮށް ހިތަށް އެރި ހަމަ ހިއްސާކޮށްލުން މުހިއްމުވާނެ ދެތަކެއް. އަނެއްގޮތަށް ބުނާ ކަމަށް ވަންޏާ މި ރާޅަށްދާން ހަމަ ގިނަ ފަހަރު ރައްޓެހިންގެ ސަޕޯޓް ދޯ. ރައްޓެހިންގެ ސަޕޯޓް ވަރަށް ލިބޭ. އެއީ ހަމަ އެމީހުން ދާން ބޭނުންވީމަ އެމީހުން ވެސް ގުޅާލާފަ ބުނާނެ ދޭތޯ. ދެން ދަންޏާ ހަމަ ގޮވައިގެން ދާނީ. ދެން އަނެއްގޮތަށް ރަށު ތެރޭގަ އުޅޭއިރު ރަށު މީހުންގެ ސަޕޯޓް ހަމަ ލިބޭ. ހުރިހާ އެންމެންގެ ހަމަ ލޯބި ލިބޭ އެހެން. އާދެ. ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތްތަ ހާއްޕެ؟ އަނެއްގޮތަށް ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވަނީ މިތާގަ ވީހާވެސް ވާހަކަޔަކީ ގެސްޓް ހައުސްތައް އެޅި ދޯ. ގެސްޓުން މިތަނަށް ގިނައިން އައިސް، މިހާރު އެއާޕޯޓް ވެސް އޮތުމާ އެއްކޮށް، މި ތަން ކުރިއަރައިގެން ދިޔުން އެއީ ވަރަށް ދެކޭ ހިތްވާ ދުވަހެއް. ރަށަށް ކުރިއެރުމާ، ކުރިއެރުން ލިބިގެން ދިޔުމެއް މި ދާއިރާއިން ވެސް އެހެން. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ހަމަ ވަގުތުކޮޅެއް ދެއްވި ކަމަށްޓަކާ. އަޅުގަނޑު އެދެނީ ހަމަ މި ރާޅާއެޅުމުގެ ދާއިރާއިން ވެސް އަދި ހަމަ ތި ދާއިރާއިން ވީހާވެސް ބޮޑަށް ހާއްޕެ ކުރިއަރައިގެން ދިޔުން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.